పుట్టిందో బిడ్డ ఉట్టుడు తోటే ముత్యాల కన్నే 3 గడియల సేపు మూర్చపోయింది. 7 దాసులు కళ్ళ చూసిర్రు. బిడ్డనెత్తుకున్నారు. జాలారి బండల్లో పోయి జల్లెలకం ఆడిచ్చి నీలారి బండల్లో పోయి నీళ్ళతో స్నానం పోసి తల్లి మైల తీసిండ్రవ్వ పిల్ల మైల తీసిండ్రు. పుట్టిన బిడ్డనెత్తుకొని ఇళ్ళ వేడికొచ్చిండ్రు. బిడ్డ ఉట్టుడు తోటే ముత్యాల కన్నే 3 గడియల సేపు మూర్చపోయింది. మూర్చపోయిన కన్న తల్లి లేచంత సేపు లాలి పాటలు పాడతాం జోల పాటలు పాడతావా అని పౌడంపుగిరి పట్నం లోపల ముత్యాల గన్నెలో ఇళ్ళ లోపల బంగారు తొట్టెలు కట్టిర్రు. తొట్టెల్ల కన్న బిడ్డను వండబెట్టి దాని పాటలు జోల పాటలు వాడడం అని ఎట్లా వాడుతున్నారు 7 దాసొల్లు నేడో లాలి పాటలు వాడదామా అని నవన పౌన శ్రీ శ్రీలావాస జోలాలి జోజో మూర్చపోయిన కన్న తల్లి ముత్యాల గన్నె లేసింది. బిడ్డనెత్తుకొని ముత్యాల గన్నె వేడికి వచ్చిండ్రు. తల్లి ముత్యాల గన్నె నీకు సుక్కల్ల చక్కదనం వల్ల ఒక్క బిడ్డ పుట్టిందవ్వో. బిడ్డనెత్తుకోమని తల్లి చేతులు ఎలనాడు పెట్టిండ్రు. ముత్యాల గన్నె కన్న బిడ్డల కళ్ళ చూసింది. సంబరపడుతున్నది, సంతోషపడుతున్నది. 1 గడియ ఎల్లుతున్నది, 2 గడియలు వెళ్ళి 3 గడియలు ఎప్పుడు దగ్గర వస్తున్నాయో. నా బిడ్డ ఎంతో ముందు ఉన్న బిడ్డ పొడిసే పొద్దోల వెలిగే దియోలే, అయినాడు మెరుపోలే, ఆ దొండ పండోలే,
66 అష్టరేఖలు 33 చంద్రరేఖలు ఓ సూర్యరాజా ఎందుకు ఉదయిస్తావు అంతకన్నా రెట్టింపు కాంతినిస్తానన్నంత అందంగా అడవిల్ల ఉన్నదాట చేతుల మచ్చ రాజులు మెచ్చ వెన్ను మీది మచ్చ ఎల్ల లోకులు మెచ్చ మీది మీది మచ్చ మిద్దె రాములు మెచ్చ వెన్ను మీది మచ్చ వెరిశాలు మెచ్చ ఏడుగురు దాచి వల్లులారు జోల పాట పాడి కన్న తల్లి చేతి లోపల పెట్టంగానే నా బిడ్డ ఎంతో ముద్దు ఉన్నవాని మురిసి ముద్దాడంగా కన్న తల్లి ముత్యాల ఓ దేవుడు కన్న తల్లి ముత్యాల కన్న బిడ్డ మహిళ ఎప్పుడైతే కన్న తల్లికి జరగంగానే అయ్యో ఒక్క చేతుకుంటా చనిపోయేటోళ్ళకే ఎవరు కనబడతారు ఊర కుక్కలకే ఎవరు కనబడతారు ఊరంతల గుడ్ల కూపలకే ఎవరు కనబడతారు సంటి పిల్లలకే ఎవరు కనబడతారట ఊరు లోపల కీడు జరిగేది ఉంటే చెట్ల మీద గుడ్ల కూపలు ఆరుస్తాయట ఊర కుక్కలు మొగుడుకు ముఖం పెట్టుకొని ఏడవంగా ఇట్లా తెలిసిన తల్లులు అంటారు కుక్కలు పాడువాడా మళ్ళా మొగుడుకు ముఖం పెట్టుకొని ఏడుతున్నాయి మల్లెవలకో మూడిందా అని తెలిసిన తల్లులు అంటారవ్వా మరి సంఖ లోపల సంటి పిలగాళ్ళు ఉంటే క్యావు కూతలేస్తారాట చనిపోయేటోళ్లకు ఎవరు కనబడ్డనాడు నోట మాట రాదాట కళ్ళకెళ్ళి దారిలో నీళ్లు పోతాయటవా కనబడే ఎవరితోటి కా తల్లి ఓ అన్న ధర్మరాజా అన్న నీ కళ్ళు మొక్కుతనే అన్న నీ కడపల తల పెడతనే అన్నో నా కొడుకు చిన్నోడు నా బిడ్డ చిన్నది అన్న కసిగాయలున్నారు పసిపిల్లలున్నారా అని ధర్మరాజుకు దండం పెడితే ధర్మరాజేమన్నాడు ఏవే ముత్యాల గన్నే నా తండ్రి శంకరుడు ఏమన్నాడు తీసుకొని రమ్మన్నాడు 3 గడియలు దాటినే అంటే నుండె నూనె లాయిష్ ఉన్నది నువ్వు ఏడిసినా తుడిసినా ఇక నేను నీ ప్రాణాన్ని ఆపరాని ఎప్పుడైతే యమధర్మరాజుతోటి వలకంగా కన్న తల్లి అంటున్నదాట ఓ అన్న యమధర్మరాజా ఉరి శిక్ష పడ్డా ఖైదీకైనా ఆఖరి కోరిక తీస్తారట నా ప్రాణం పోయే ముందు 3 గడియలు సెలవు ఇవాని ధర్మరాజుకు దండం పెట్టింది దండం పెట్టే వరకల్లా సరే పర్వాలేదు బిడ్డ నువ్వు ఏడుస్తున్నావు బాధపడుతున్నావు కాబట్టి పోనో గడియా రానో గడియా అక్కడో గడియా 3 గడియల్లా నువ్వు రాపోతే గురిగిలా ఇష్యూ వసుకొని కొంచెం కట్టుకున్న పక్కల్లో గుద్దుకుంట పట్టుకోయేది ఖాయమన్నాడాట మరి ధర్మరాజుడు కంటే మొగుడు గోడ మీద బంగారు బండి అవతారం మీద ఎప్పుడు ఉన్నాడో ఆ తల్లి ముత్యాల గంధనవ్వా పచ్చి వేగుల తల్లి పచ్చి బాలంతరాలు ఆ తల్లి ముత్యాల గంధే బంగారు తొట్ట గాలికి వచ్చింది నా ప్రాణం పోతున్నది బిడ్డ నా జీవనం పోతున్నది బిడ్డ
శాప పిల్ల కొట్టుకున్నట్టు ఆ తల్లి ముత్యాల కన్నే కలకల కలకల కన్నీరుతున్నట చిరవైతే నా ప్రాణం పోతుంది ఇక నా జీవనం పోతుంది ఎడిచినా ఏమి లాభం ఉన్నది తుడిచినా ఏమి లాభం ఉన్నది కానున్న కార్యం కాక తప్పబోదు అందుకున్నది వైకుంఠం మేల తప్పది ఏల రాసిన రాత ఎడిచినా తప్పుదా తుడిచినా తప్పుదా బ్రహ్మలిఖితం తప్ప భగవంతుడు పెట్టే బాధలు తప్పై సాట్ల పడ్డనాడు గీత కాట్ల పడ్డ తప్పబోదు కన్న బిడ్డలు ఎత్తుకొని కలకల కలకల కన్నీరు తీయంగానే మాల రామన్న కళ్ళ చూసిండు కన్న తల్లి బడి లోపలున్న కొడుకు కప్పుడే అత్తున్నాడు కొడుకును కన్న చూసింది ఆ కన్న తల్లి కలకల కన్నీరు ఎత్తున్నది నా కొడకనికు చెల్లె పుట్టిందిరా చెల్లె పుట్టి 3 గడియలెల్లుతున్నది కొడక నా ప్రాణం పోతున్నది కొడక నా జీవనం పోతున్నది కొడక నీకు తల్లి కరవైతున్నదిరా తల్లి లేని పిల్లల వేసిపోతున్నా తల్లి లేని పిల్లలంటేనే తంగళ్ళ పాలు అవ్వలేని పిల్లలంటేనే అంగళ్ళ పాలన్నరే అమ్మలారా తల్లి కొడుకును కన్నా నీకు తల్లి ఉండి తండ్రి లేడు కొడుక తండ్రి పోయి తల్లి ఉంటలేదు కొడుక నా కొడుక నువ్వు నా కడుపుకు రాకున్నా కొడుక ఇంకెవల కడుపు కన్నా వచ్చినా కొడుక నువ్వు గట్లని తల్లి తండ్రి లేడు కొడుక నువ్వు సంబరపడువు రా కొడుక నువ్వు సందేహపడదు కావచ్చు కొడుక నా కడుపు కచ్చి కొడుక నువ్వేమి సుఖపడతావురా నా కొడుకు తల్లి కొడక అని ఎడవంగా రాజు కింద పని చేసినోడు సుంకరి మల్లన్న శివనందు పెట్టిండే తల్లులారా అయ్యో రామ బలవంత ఏడుపులే ఇట్లా ఏడుపిన పడుతున్నది కన్న తల్లి ముంచాల కన్నే ఎందుకని ఏడుతున్నది భర్త అది కచ్చి ఏడుతున్నదా అని సుంకరి మల్లన్న దా తల్లి వేడాకు రావసరమన్నాడు ఏమిటమ్మ కన్న తల్లి అయ్యో నా తోడి చెప్పరాదే నా తల్లిరా రామన్న మాటలకు ఓ దేవుడా గుండెలకు విల్లువానే గా తల్లికి అన్నయ్యా నా భర్తవే దొంగబట్టి నేను పోతున్నా తల్లి లేని నా కొడుకైతుండు తండ్రి లేని కొడుకైతున్నాడు నా బిడ్డని నేను మని ఉంటే 21 రోజు నాడు రంగ వైభోగంగా పురుడు వేసి పంట వేసి నీ పేరు పెడతాననుకున్నది గా బాకి నాకు లేదు నా ప్రాణం పోయే ముందు నీ పేరు పెడతానని కానాడు ఆ కన్న తల్లి
వారి తని వారు ఇస్తున్న వీడు మాడ కట్టుతున్నా రేపు రేపటి కల్లనే వీడు నీకు మాడకుది లేదని నాడు వీడు నీకు మాడకెవ్వాలంటుదరే వీడు కన్న తల్లులుంటే పొద్దుకేడు సార్లు మాపుకేడు సార్లు నా తల్లులారా మాడకంటుకొని కన్న పిల్లలు దాదుకుంటారవ్వా నా బిడ్డ రాజుల వంశంలో మన పుట్టి బిడ్డ నువ్వేమి పేరు కత్తున్నవే బిడ్డ నా బిడ్డ నువ్వేమైపడతావే బిడ్డ కనే బాకి ఉన్నది కాని బిడ్డ చదువుకునే బాకి లేక బాయనే బంగారమా నాకు అన్నదమ్ములు లేరు అక్క ఎల్లలు వాడి విల్లలు నానాది బలగం నాకెవ్వరు లేరు నా తోడ పుట్టిన తోడు లెక్క నిన్నే అనుకుంటేనే ఓ అన్న వల్లన్నా నాది ఒక్క కొడుకు కొడుకు బైరవ అన్న నేను కన్నా బిడ్డ బైరవ అన్న నా కొడుకు బైరవ అన్న నా బిడ్డ బైరవ అన్న నీ చేతులు పెడుతున్నా నీకే ఈ రాజ్య పట్టాభిషేకం చేస్తున్నా నా కొడుకు పెరిగి పెద్దోడు అయిన తర్వాత నా కొడుకుకు పట్టాభిషేకం చెయ్యి అన్నా నా బిడ్డను ఒకయ్య చేతులు పెట్టి రక్కం చెయ్యి అన్నా అది వారి దాకా నువ్వే తల్లివి కావాలి నువ్వే తండ్రి కావాలనే మల్లన్నా నేను పోయినాక చేతనే అన్నా కొట్టవోకు అనుకుంటే పుణ్యమే మల్లన్నా తప్పుకుంటే బాబయే అన్నో అనగనక ఒక్క మాట నువ్వాని శటాన దెబ్బ కొడితే నన్నగన్న నా తల్లి అంటే లేకపోతే బడికే ఇవల్ల ఈరోజు నన్ను ఈ మల్లన్న నన్ను వాటన్నాడా అని శటాన దెబ్బ కొట్టిందని నా ఇద్దరు పిల్లలు ఏ బాయి చూసుకున్నా అన్నగనపే అన్నో గడ్డి వాతలి అన్నా అన్నగనపే అన్నా నూటి వాతలి అన్నా అనుకుంటే పుణ్యమే తప్పుకుంటే బాబవే నాన్నో ఇద్దరు పిల్లల ముఖం చూసింది నీ రెండు కళ్ళు మొక్కుకున్నా అన్న నీ